দাতা গঞ্জ বক্স লাহোর। ইবা দাতা গঞ্জ বক্সর ইবার পজিশন হদ্দুর ন জানো দে। দয়াল নবী বলে কাবা শরীফত ইমাম আজমরে লইয়েরে তোয়াফ গইত্তে ইবা নিজর চোগে দেইক্কে। ইমাম আজম আবু হানিফা রহমতুল্লাহ লইয়েরে কি গরের দে? হনে দেইক্কে দে? দাতা। শুধু ইয়ান বাদে আরেক্কান নিয়ামত দেইক্কে। কাবায়ে মুআজ্জামা লাবিয়া বসরির উজইত নিয়ে দে। ইয়ানো দেইক্কে হঅর। ইবার নাম দাতা। তইলে উরর মকানর একজন আল্লাহর অলি। সুবহানাল্লাহ। বড় গরি হন। হ্যাঁ? বই লই গাছতলে হড়ে বইস্যে দে। ভক্ত উগ্গা আইস্যে, ছিঁড়াফাড়া ভক্ত, ছিঁড়াফাড়া ভক্ত বুঝো না? ইবা ছিঁড়াফাড়া আরে। অ বাজান, হদে কি? অনর হাছে আইস্যি দে। গম অইয়ে। আঁই আঁর তালত, তুই তোর তালত। আইস্যস দে কিল্লাই? আইস্যি দে বউত চিন্তা ধারা লই। কি চিন্তা? মাইয়্যা উগ্গা উপযুক্ত অইয়ে। বিয়া দিয়া ফরিবো। মাইয়্যা উগ্গা বিয়া দিয়া ফরিবো। নাই দে কি? হঅ না? হ্যাঁ। জমানা কঠিন অই গেইয়ে গই। এহন মাইয়াফুয়া অইলে মানুষ বাড়ি যাগই দে কিল্লাই? যৌতুক বাড়ি গেইয়ে। চাওয়া পাওয়া বাড়ি গেইয়ে দে, চিন্তা বাড়ি গেইয়ে গই, ঠিক ন? হয়। আঁই ওদিনে বাঁশখালী যাইদ্দে। তইলে দিবার আগদি এক্কান ক্লাব, দিনত যাইদ্দে মাহফিলত। এঁডে দে ক্লাবর উডানত দে একজনে একজনে ভাতর চামি দিবার গেদ্দে। তই আঁই হতন গাড়ি থামাই চাইলাম, আঁই হইদে ইতারা ইতারা বাইর কা, একজনে দে ডাইলর সুরকা দি গোসল গরি গরি যাবে। এন বাইর বাইর গেদ্দে দে। হতন গাড়ি থামাই চাইলাম না, হইদে এঁডে অইয়ে দে কি, হদে দুরুস ন দে বাজি গেইয়ে দে। হত সিটিং অইলো। গো ফরিয়াদ দুরুস অইলে হড়ে যাই হইতে পারে হিসাবে। তোরত্তে খাইতে মনে করিলে তুই ঘরত গরি খা গোসল না। হড়ে যাইবে? দুরুসর লাই উগ্গোরে উগ্গো চামি দিবার গেদ্দে, ভাতর চামি। উন ইতিহাস ন ভাই। উন ফরিবার কথা না। এডে ফরি গেলে তো হাস্য কথা আরো। আঁই যাইতে বাঁশখালী আগদি কিরে এন্ডে লইছে কে ভাইজ্জে। বুঝি দে দুলো উজর বুলি দে, না দুলো নু উজর, দুরুস উজর দে। বেরিয়ে তো গরু গাইচ্ছে মাঝে। কে তোরত্তে খাইতে মনে হয়, তুই এনে উগ্গা করিয়ে রে। তুই কে ফরিয়াদ দুরুস। আল্লাহ হেফাজত গরক, আমিন। ওদিনে ফোয়ার বাফ উগ্গা হদ্দে, ও জাহাঙ্গীর হুজুর, হদে ফোয়ারে বিয়া গরাই দে কিছু ন লই। আঁই মন খুশি অই গেইয়ি, আঁই হই, তইলে তো তুঁই এক লম্বরর মানুষ। কিচ্ছু ন লঅ, হদে না 1000 বৈরাত খাবাই দে। আঁই হই, ইতার বিডা তো বেশ অইয়ে। কিচ্ছু ন লঅ বিলে হদে। কিছু ন, না, কিচ্ছু ন লই। ইতারে 1000 বৈরাত খাবাইয়ে, ফোয়ারে ফুল ফার্নিচার দিয়ে, এক্কান স্কুটার দিয়ে। অবাব, আঁই হই দে তুই লইলে কি লতি? হড়ে যাইবে তুই হ। কেন সুন্দর গরি, আঁরে ফাইন গরি বুঝাই দে সব। নাইলে কিচ্ছু ন লঅ বিলে কথা। 1000 বৈরাত খাই ফুল ফার্নিচার লইয়ে, এক্কান ফোয়াল্লা বলে স্কুটার লইয়ে। দে কিচ্ছু ন লঅ, খোদাই জানে তো লইলে কি তুই। কি হইতাম আছিলাম? দাতা। অ বাজান। টিয়া ফইসা নাই। তই মাইয়্যা কেনে বিয়া দিয়ো? মাইয়্যা যেত্তে দিয়ে, দাতা গঞ্জ বক্স লাহোরী রহমতুল্লাহ আলাইহি জোর দিয়ে। মাইয়্যা যেত্তে দিয়ে, অইবো, অইবো। তো অনত্তুন এক্কানা কিচ্ছু দঅ না। সাথ গরো না। মাইয়্যা যেন বিয়া দিত ফারি মতো। হদে তুই আইস্তে কিনি দেরি গরি ফেলিয়স। কি দেরি? হদে ফজর আঁরে একজন উগ্গা ছঅল দিয়িল। কি? ছাগল। তুই আরেক্কানা শহর আইলে ইবা তোরে দি ফেলাইতাম। ইবা আঁই আরেকজনরে। দিয়া ফরিবো। অনত্তু আঁরে কিছু। আঁই অনর ফিছুদি বউত দিন আঁট্টি। ওটা ক্লিয়ার কমাই দে। বউত দিন আঁট্টি। অনত্তু দিয়া ফরিবো। দিয়া ফরিবো। দাতা গঞ্জ বক্স লাহোরী হদ্দে, আঁত্তু তো আর কিচ্ছু নাই। ঘর বাড়িও নাই, আঁই এন্ডে বইতে আই। অ বাজান দঅ না। হুজুরত্তু বলে আতিক্কে কি জজবা আই গিয়ে গই। দাতা গঞ্জ বক্স সাহেব। হদ্দে উন্দি এক্কান ফাত্তর আছে দে ইন ক্যান? কি? হইতে ফাত্তর ইয়ান ভাই হুজুরর সামনে দি 15 হাত দূরে গিয়ে। হুজুররে ফাত্তরগান দি তুই 15 হাত। তো ঢাকা গঞ্জ বক্সওয়ালা হরে হদ্দে, তুই আঁরে ফাত্তর দি দূরে কা গেইয়্যস গই? হদ্দে অনর এক্কান ইজ্জত নাই নে? স্যার, 15 হাত দূরে গিয়ে। আহা। দাতা গঞ্জ বক্স লাহোরি রহমতুল্লাহ বলে ফাত্তর ইয়ান। ফাত্তর ইয়ান আত মোবারকত লইয়ে, বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। আহা, আল্লাহ, স্বর্ণ অই গিয়ে হদ্দে। সারা আবাসান বাড়ি গিয়ে নি? ফাত্তর কি অইয়ে? ইতে দেখেন না? দফর দফর বলে ইতে গাছর মাথা মারের দে। গুজরি গুজরি হাঁদের আর মাথা মারের। দাতা গঞ্জ বক্স লাহোরি হদ্দে উডো, ফইসা কড়ি ন আছিল, স্বর্ণ বানাই দিলাম। তুই খুশি ন অবি? তুই এইল্লা মাথা কা বাইর গর? হদ্দে আঁরে হনে কইয়্যিল দে ছোড ফাত্তর দিতো? আঁই ইয়ান হাঁদির দে না, অনে ঠার কিন্তু আঁই অন্য বিষয়ে হাঁদির দে। আঁরে হনে কইয়্যে যে এক ফোডা ফাত্তর ইয়ান দিতো? হ্যাঁ, খবর থাকে না ভাই, গোডা ফাআর আলগাই তোমারে দি ফেলাইতে। জবান কেন? জবানর দাম কেন? চিন্তা গরো। ইবার নাম দাতা গঞ্জ বক্স। ধর। হ্যাঁ ভাই, ইজ্জত গরি লই। ওই তো অদা বাজান অইয়ে। জামাই আগে ঠিক গরি গেলাম দে বিলিচ্চাওয়ালা। ইবা বাজারত্তুন ডিলিট গরি দিয়ে। স্বর্ণ দেখি তাই গরিব আছিলাম দে, আর থিকরে ঠিক গরি দিয়ে। ইয়াইতে গেই গুই। ডলারে কালার বদলাই ফেলাই হবে। স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। দাতা গঞ্জ বক্স সূরা ইখলাস শরীফ ফরিয়েরে এই স্বর্ণ দিয়ে দে। ব্যবসায়ী অলরে দেখার, স্বর্ণ বেয়ারি যে, ও ভাই, ইয়ান চঅ। আহা। এই স্বর্ণ কডে ফেলে? জীবনে অনেক স্বর্ণ আমরা বিক্রি করেছি, খরিদ করেছি। এত খাঁটি স্বর্ণ, এত ভালো স্বর্ণ আমরা পৃথিবীর জমিন আর কোথাও পাই নাই। কেন? অলি আল্লাহর জবান। বেচি ফেলাইয়ুম, বেচি ফেলাইয়ুম। একলা লই ন ফারিগুম এত স্বর্ণ। সদর কয়েকজন ভিড়িয়েরে ইয়ান কিনগে। কয়েকজন মিলিয়েরে কিনগে। কিনি লইয়্যে ভাই। টিঁয়াগুন উগ্গা থইলাত গলাইয়্যে ভাই। হডে? থইলাত গলাই এন খুশি লাত দিতে। বাজারর মানুষ বেক ডাইক্যে, "এই ইক্যা আয়!" বেগুন মাত গরি দল অইয়্যে। থইলাত্তুন ফাঁত ফাঁত কি দেদ্দে? টিঁয়া দেদ্দে। কিরে ওডা, তুই গরিব মানুষ আছিল, টিঁয়া দি ফেলর কা? হদ্দে মানা নদীর, মানা নদীর কাম আছে। কি কাম? খালত, বিলত, কুলত, ফাআরত, জঙ্গলত, যেডে ফাত্তর ফাস আঁর বাড়ির নিটালা। যেডে ফাত্তর ফাস আঁর বাড়ির নি। তোর তো ইয়ে কি? হদ্দে আঁই আর আগে না নাই। মনে গরিবি পাকিস্তান ন, গোডা পৃথিবীর রাজা আঁই। স্বর্ণ কিভাবে বানাইয়্যুম, বড় ন, কিভাবে বানাই জানি নাই, শিখি ফেলাই। দেখিও নি ভাই, হতার বরবাদ অইয়ে। স্বর্ণ বানাই খুশি বান্য, কিভাবে বানার? ইয়ে? আহা। বাড়িত গিয়ে গই। বাড়িত যে চেহারা সুরত চেহারা এব্বার ফাতল অই ন গিয়ে। খুশি খুশি ফাতল অইয়ে। বউয়ে হদ্দে, বেয়াকল তো ফজরে গেলদে মুখ কালা আছিল, ইতে কি ফেল হইতো ন ফারি। তুই কি ফাইয়্যো? হদ্দে মাতামাতি ন গরিস, আঁই আগার না নাই। আর বেশি মাতামাতি গইল্লে আঁত্তু লাদে তোরেও লাড়াচাড়া গরা ফরিবো। আঁই এহন বউত উরে মনে গর। বউয়ে হদ্দে ইতে খাইয়্যে কি? মানুষ তো দুই বোতল খাই ফেলাইলে লস্সর ন থা। ইতে কি খাই ফেলে? বেশি। হবায় খালত্তুন, বিলত্তুন, কুলত্তুন, ফাআরত্তুন দে দে, থইলা ফুরাই, বস্তা ফুরাই, লাই ফুরাই। ফাত্তর আইনতে আইনতে আদিনতার ফাআর গুগ্গো। বড় ফাআর অইয়ে। বউয়ে হদ্দে এন অইয়ে কি ইয়ান হঅ না। হদ্দে ফাত্তর বেয়াগ্গুন আনা অক, তারফর তোরে বুঝাইয়ুম। ফাত্তর আনার ফরে বলে চেয়ার এক্কান লই বলে, টোয়ান্টির আগার ঠেং এক্কান ঘুরানত আছে। হঅ চাই। হদ্দে তোত্তু যেইল্লা গম লাগে এইল্লা এক্কান আন লাই ফাত্তর আন, আঁই তোরে দেখাই দি আঁই কি। তোত্তু যে গম লাগে এইল্লা এক্কান কি আন। ও, আইত্তর আইজো কিছু বুঝি ন ফাইল্লো। ফাত্তর এক্কান লই জামাইরে দিল, ধরো, ধরো, ধরো। ইয়ান না, তোত্তু গম লাগিলে আইচ্ছা যাক। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু। ফাত্তরগান আবার জামার অইলো মনে বুঝতো। ফাত্তরত্তুন যদি এডে জামা অইলো মনে বুঝতো। বউ হদ্দে কি অইয়ে দে? হদ্দে লাদে কুলহুয়াল্লাত্তুন যার যাবার ছুটি গেইয়ে। কি অইয়ে হত্তুন? মনে হদ্দে সুর অইয়ে, তুই মনে মিকে যার যাবার কি অইয়ে? নইলে এডে ফাত্তর ইয়ান তামাকর দর অইলো। আরে বাপ রে বাপ। কি ফরা ভাই! উট ফরিবর্তন অইয়ে, ফাত্তর অদে থাই গেইয়ে। ফুলি গেইয়ে গই। বউ হদ্দে এন অইয়ে কি আঁরে বুঝাইছ না, তুই এন গালাগালি। তো অইয়ে কি? ফজরে দাতাগঞ্জ বক্স লাহুরির দরবারত গেইলাম তই। মাইয়ার চাঁদার লাই বেশি হরাহরি গরি গিয়ে দে, ফাত্তর এক্কান কুলহুয়াল্লাহ শরীফ ফু মাইল্লো দে, এক ফাত্তরে কি? তো আঁই বুঝি দে ফাত্তর স্বর্ণ অইয়ে, খুশি বেন নয়। কিভাবে স্বর্ণ বানাই জানাইছে কি বেলায় উল্টা আর কি। বউ হদ্দে তোর বেয়াক্কলর জাতর কথা অই। যিবা 50 বার ঘন্টাত মিছা কথা হয়। তুই না স্বর্ণ বানাও দে। তোর গালে আর ইবার গালে এক গরি গেছে না, তোর বেয়াক্কলর কথা বুলি। ইক্কাই। বউ জামাইরে লই গেইয়ে দাতাগঞ্জ বক্সর কাছে। কিরে ওডা মাইয়া বিয়া ন দন না? হদ্দে বিয়া হন্ডে দে বাজান, ফাত্তর নি বাড়িত কেন গরি সব। উগ্গা ফাত্তর ঘরো বান্ধিতে তুই দিল্লে ফাত্তর এগু। সে জিন্দিত্তুন রাস্তাঘাটত্তুন যাই দি তোয়াই লই দি তুই। দাতাগঞ্জ বক্স লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, আরে বেকু, তুই গরগিস দে লোভে, আর আঁই গরগি দে আল্লাহর ওয়াস্তে। চাইলে এই পাকিস্তান লাহুরত আঁই স্বর্ণের বাজার বানাইত ফাইত্তাম, স্বর্ণের মার্কেট বানাইত ফাইত্তাম। আঁর জবানরে আল্লাহ এইল্লা কবুল গরি গিয়ে, অথচ আঁর এক্কান ঘর নাই। কারণ কিয়া? ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল। আঁই দুনিয়াত্তুন আখেরাতর উত্তম বেশ দি দেই। আল্লাহ আঁর জবান ইয়ানরে দামি বেশ গরি গিয়ে। আশা করি বুঝি গিয়ো। আঁই লসকস গরি যদি কিছু বুঝাই, আশা করি আসল্লান বুঝাইবার চেষ্টা গরি। ফাঁচ ওয়াক্ত নামাজসান ফরিবেন। এনে আল্লাহু আকবর গরি কিচ্ছু ন জানিলেও যাইয়েরে সইদা মারি দিবে, আল্লাহর জবিন্নান আঁরার ফক্ষে সাক্ষী অই যাইবো। নবীরে সালাম দিবে ল। ইয়া নবী। কিতাবর নাই ন কইছ বাইন ফুত। হবি না, আঁই আইজো এদ্দুর ফইয্যন্ত ন ফোঁছি। আঁই আইজো এদ্দুর ফইয্যন্ত 12.5 লাখ হাদিস আঁই নাম কই দে না, চৈদ্দ গুষ্টিয়ে দেইক্যে নি? ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, আবু আব্দুল্লাহ ইসমাইল বুখারী রাদিয়াল্লাহু তাআলা আনহু, ইবাত্তে 6 লক্ষ হাদিস সংগ্রহ আছিল হদ্দে। বুখারী শরীফত তো 7225 হাদিস আইছে দে না। 6 লক্ষ হাদিস কি আছিল? যিবা সনদর দিকে মজবুত হাদিস ইবা জামিউত তিরমিজি। 5 লক্ষ হাদিস সংগ্রহ আছিল বুলি হদ্দে। আঁর চৈদ্দ গুষ্টিয়ে দেইক্যে না? তে আঁই ফোড়া জাহাঙ্গীর হুজুরে যদি কয়, কিতাবর নাই? আঁই আইজো এদ্দুর গেই নে? আইচ্ছা হঅর নি? আঁই আইজো এদ্দুর? খাল নাই নে? জাল মাইত্তাম বার অই ঘন্টা 2 ঘন্টা মারগি। খালত মাছ নাই। মাছ নাই ন কইছ বইন ফুত, আইজো মাছ ফইয্যন্ত ন ফোঁছস দে। এন এন মাছ আছে দে, তোর চৈদ্দ গুষ্টি দুয়ারে ফেডত গলাইত ফারিবো। আইচ্ছা হঅর নি? এই, বুঝাত বুঝ। আইজো জাগা ফইয্যন্ত আঁরা নাই, ইয়ান ন কবি, কবি নাই, আইজো দূর, আঁই ন যাই দে, জিনিস আছে। জিনিস আঁই ন ফোঁছি দে। হতা বুলন না? মাজার। মাজার মানি জিয়ারত গরার স্থান। ওলি আল্লাহ মানি আল্লাহর বন্ধু। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। আল আউলিয়াউ লা ইয়ামুতুন। আল্লাহর ওলি অলর মৃত্যু নাই। জবান যে এত দাম বাড়ি গিয়ে গই, আঁইটতে, বইতে, চলতে, ফিরতে। يتقرب بالنوافل। মোরাকাবা, মুশাহাদা, রিয়াজত গইত্তে গইত্তে ইতারার জবান ইয়ান কুদরতর জবান অই গিয়ে। وبصره الذي يبصر به। ইতারার চোখ ইবা আল্লাহর কুদরতর চোখ অই গিয়ে। কিন্তু আইজো আঁই এদ্দুর ফইজ্জন্ত ন ফোঁছি। আঁই ন ফোঁছি। এনে ঢগে ঢাকে উগ্গো মানুষ। কিন্তু আল্লাহর অলি ইবাও মানুষ। কিন্তু আঁত্তুন আসমান জমিন, فضلنا بعضهم على بعض। আঁত্তুন আসমান জমিন ব্যবধান অই গিয়ে। ঠিক নে? এক্কান বড় গরি হঅ না। অলি আল্লাহরে ইজ্জত গরিবে। না, অনে ঢুইক্কে হইতে লাইগবো দে না। এডে ভান্ডার শরীফত 22 তালা উগ্গোই মাজার। কিন্তু হজরত কেবলা অইবো না? আচ্ছা, হন নি। হজরত কেবলা অইবো, হজরত কেবলা। ঠিক নে? হনো ভুলর ফাল্লা? আসল ইবে আসল। আসল ইবে আসল। সুবহানাল্লাহ। জবান বড় ডঁর জিনিস। ওদিনে বাঁশখালী একজনে বা আঁরে উগ্গো প্রশ্ন গইল্লো। শুধু হলত ফেলাইবাল্লাই, শুধু হলত ফেলাইবাল্লাই গুরুত্ব। অ জাহাঙ্গীর হুজুর, আঁই হই দে কি? হদ্দে অনরা খালি মানুষরে বুঝাইয়া যাই, বেগ্গুন খালি মাজার উজু কাটাইলি তো। কি গরদ্দে? প্রশ্ন। অনরা হদ্দে খালি বুঝাইয়া যাই মানুষরে, হই কি উজু? মাজার উজু কাটাইলি তো। তা হই দে, আঁই তোর মিক্কা ঠেলি দিতে হদ্দে না। মাজার উজু ঠেলি দিতে মানে? তোর তো কি আছে? ইবার তো বহুত কিছু আছে। তো কেন গইত্তাম? ডাইরেক্ট। ডাইরেক্ট আল্লাহর কাছে যাই তো কইবে। মাজার মাজারে কিছু দিতে ন। আঁই উজিলা টুজিলা ন মানি। ইতা আঁরে হদ্দে। কি হদ্দে? ডাইরেক্ট আল্লাহ। অনরা হনো ঘুমর ওষুধ খাই বইস্যো নি? মাথা বুলে মারাও না দে দে। হই কি? আঁই উজিলা ফুজিলা? ইতারে হইদে তোর কথা শেষ অইয়ে না? ইতারে হইদে তোর কথা শেষ অইয়ে না? হদ্দে অইয়ে। আঁই শুরু গরিত ফারি না, হদ্দে হঅ না। আঁই তুই ডাইরেক্ট ছাড়া ন বুঝস? হদ্দে না। যা দিত ফারিবা, আল্লাহ দিত ফারিবা, বন্দায় কিছু দিত ফাইত্তো ন। তা তোর কথা শেষ অইয়ে না, আঁই শুরু গরি না, হদ্দে হঅ না। আঁই হইদে তোর বউত্তে ফোয়া ফেডত অইয়ে, বুঝছো? ইতারে হইদে তোর বউত্তে ডেলিভারির টাইম হাঁছাইয়ে, হদ্দে হাঁছাইয়ে। 2 সপ্তাহ আগে পজিশনলান লড়ি গেই গই। ডাক্তরর কাছে গেইয়ো, ডাক্তরে হদ্দে সিজার ছাড়া কোনো হাম অইতো ন। যদি ন গরস বউও মরিবো। এখন তুই তো ডাইরেক্ট পার্টি। আল্লাহ ছাড়া কিছু ন বুঝস। তা আল্লাহরে ডাকি কস না। অ হদ্দে অপারেশন তুই গরাইবে না আঁই গরাইয়ুম? না, কও না। কারণ মেডিকেল ইয়ান তো উসিলে। وابتغوا إليه। মেডিকেল ইয়ান তো উসিলে, তুই তো ডাইরেক্ট। তুই কইস দে না, মাজার তো দূরর কথা, কিচ্ছু উসিলে ন মানি। জান দিত ফারিবো দে, লইত ফারিবো দে হনে? তো ক, আল্লাহরে ক। আইজো তোর গালি এনে বইন ফুতে দূর পর্যন্ত ন ফোঁছে। ফোঁছে দিবে ধরা পড়ে দে। তুই আইজো দূর পর্যন্ত ফোঁছে দিবে রে। বড় গরি হ। সুবহানাল্লাহ। বড় গরি হ না। ইয়ানত তো ন ফাইল্লো, তারপর আবার ধইল্লো। হদ্দে হুজুর, আঁই হইদে কি? অনে হইতে লাইগ্গো দে মাজারত আল্লাহর অলি জিন্দা। আঁই হইদে অবশ্য জিন্দা। আল্লাহর অলি আজিয়া জিন্দা ন, কিয়ামত পর্যন্ত জিন্দা। তো জিন্দা অইলে তো খুশি অই হুজুর। তো মাজারর ঢাকদি দুই চাইর ফাঁচ জন গাঁজা খাদ্দে, ইবা উডিয়েরে ইতারারে ন দৌড়ার কা? হতর বাঁদর সব। প্রশ্নর উদ্দি প্রশ্ন। আল্লাহর অলি তো জিন্দা কইতে লাইগ্গো, ইতারা গাঁজা খাদ্দে চাইর ফাঁচ জনে, উনরে উডিয়েরে ইবা। তুই তো কইদে তোর কথা শেষ অইয়ে না, কদে অইয়ে, আঁই কইদে আঁই শুরু গরিত না, কদে কও না। আঁই কইদে المسجد بيت الله, মসজিদ কার ঘর? আল্লাহর ঘরত্তুন যে এদুয়া জোতা চুরি গরি লই গেল গই, খোদা ইতারে ন দৌড়াইল কে? বন্দাত্তুন খোদার শক্তি কোটি কোটি গুণ বেশি। ইতা কদে আঁই তো কে খেয়াল ন গরি। তুই খেয়াল গর দে কে? শুধু আল্লাহর অলিরে কুতো দে না। হনো যুক্তি অর না? ইসা হন নি? আল্লাহ বুঝিবার তৌফিক দঅ। ইন্টারনেটর যুগ, মিডিয়ার যুগ, দুনিয়া তেতাল্লত ঘুরের মোবাইলে। দামেস্কর জবিনত, জোয়ান ভাই অলে ফাইলে এখনো ফাইবে। দামেস্কর জবিনত উগ্গা মাজার আছে, আবু সালেহ তাহের কুর্দি রহমতুল্লাহ আলাইহি। আবু সালেহ তাহের। আশেক অলে জিয়ারত গরের। দামেস্কর গভর্নর আইয়েরে হদ্দে, মাজারত কিল্লাই জিয়ারত গর? গভর্নরে হদ্দে, দামেস্কর গভর্নরে। এডে কি আছে? আহা। وينصرون أولياءهم। ইবা তফসিরে মাজাকারিত আছে। খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 152। وينصرون أولياءهم ويدمرون أعداءهم। এন মারা মাইল্লো দে লাথি, হতুন। গভর্নররে মাইরগে দে। এখনো ফা মোবারক ইন বারে। ভালা গরি সার্চ দি চাইয়ো ইউটিউবত, আঁই ওদিনও দেইক্যি। গ্লাস ফিটিং গরা। সপ্তাহে সপ্তাহে বলে ইয়ানত্তুন। জিয়াতা না? মরিগে না? ويدمرون أعداءهم। ফিডিবার ফাওয়ারও আল্লায় আল্লার অলিরে দিয়ে হদ্দে। وينصرون أولياءهم, কিয়ামত ফইয্যন্ত সাহাইয্য গরিবার লাই, আশেক অলরে সাহাইয্য গরিবার লাই পাওয়ারও আল্লায় আল্লার অলি, মাজার থেকে আল্লাহ সুবহানাহু ওয়া তাআলা আল্লাহর ওলিদেরকে দিয়ে দিয়েছেন। একজন আল্লাহর ওলি দুনিয়ার থেকে যদি মাজার মোবারকে চলে যায়, দুনিয়ার থেকে 70 গুণ পাওয়ার মাজারের মধ্যে বেড়ে যায়। হ গুণ? 70 গুণ। বাতেল অল তো মাজার হইলে মাথা গরম। এইসা হন নি? কে মাজার হইলে তুই মাথা গরম কইতো? ইতে হদ্দে এডে ভন্ড বাড়ি গিয়ে গই ইয়াল্লা এরি। এক্কান মসজিদত কুত্তা উগ্গা ফেশাব গরি দিয়ে। মসজিদ ভাঁঙি ফেলিবে না ধুই ফেলিবে? ইতে ডাইরেক্ট ভাঁঙি ফেলাইতো হদ্দে। এক্কান মসজিদত কুত্তায় কি গরিগে? ভাঁঙিবে না ধুইবে দে? ডাইরেক্ট ভাঁঙি ফেলাইতো হদ্দে। তইলে মসলা বুইজ্জে না? এইসা হন নি? আল্লায় বুঝিবার তৌফিক দঅক। গলা ছারি কিনি দরুদ শরীফ পড়ো, নুরুন নবী খুশি অক। সালাতুন ইয়া। চা ডাইরেক্ট গলি যারগই ভাই, খবর বাতিল। ঠান্ডা অইয়ে। তইলে কথা বুঝো, কি বুঝো? এখন তইলে অলি আল্লাহ জিন্দা না? এইসা হন নি? হ্যাঁ। আবু জেহেলে দেখাই দে যুক্তি, সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু দেখাই দে ভক্তি। হ্যাঁ, ইয়ালে মোমেনে দেখা দে ভক্তি, শতানে দেখা দে যুক্তি। ভক্তিয়ে ফাই ফেলা দে মুক্তি। ঠিক নে? ভক্তি দেখাইবে দে ভাই। ভক্তি দেখাইলে তলায় তলায় দাম বাড়ি দিবে। এডে আবু বকর সিদ্দিকর এবাদতর কথা ন হয়, মহব্বতর কথা কইয়ে দে। এইসা হন নি? এবাদতর কথা? কির কথা? ভক্তির কথা কইয়ে দে। মক্কাত্তুন মদিনা শরীফ যখন প্রথমবার হিজরত গরের নুরুন নবী, আল্লাহর নির্দেশ ক্রমে মক্কাত্তুন মদিনাত প্রথমবারত বলে 14 দিন লাগ্গিল। বড় কষ্ট অইয়ে। আর উগ্গাত হদ্দে 40 দিন লাগ্গিল। যাক, বেশি কষ্ট দিয়ে দয়াল নবীরে, বেশি কষ্ট দিয়ে কাফের অলে। ইসলাম ইয়ান মানা ফাই দে, আঁরা মানা ইয়া। আঁরা মানা মারি দি। রক্ত ঝরাই ফেলাইয়ে, জানকে জান দি ফেলাইয়ে। আঁরা এক বছর মানা মারি দে ভাই। বাতেল তো এলাকাত নাই। আছে না? আছে, আছে, আছে। ওবা তাইলেও গোসা ন অইয়ো, আঁই কোরআন হাদিস ছাড়া এনে বেতাইল্যা হনো কথা ন কই। পৃষ্ঠা নম্বর সহ ধরি ধরি কই, কেন যেন কইজ্জা বাজার ন গরে। ইয়ান লাই। আর মহতম তাইলে মিলাইয়েরে লই ফেলাইস। আর মিলাই ন ফাইল্লে তুই আঁরার লই মিলি যাইস গই। মাথা বুলা ন গরিবি, কি খিয়াল গরো? রসুল পাক যখন মদিনা মনাওয়ারার সিজদা দিলেন, মক্কার জমিনে সিজদা দিলেন, কাফের অল ডিস্টার্ব গরের না? ইসলামের প্রাথমিক যুগ, আরবত কয়েকজন উল্লেখ্য জারুগা মানুষ আছিল। এর মধ্যে একজনের নাম আবু জাহেল, আর একজন আঁর রসুলের ফরিবারত, ইবার নাম আবু লাহাব, আর একজনের নাম অলিদ ইবনে মুগিরা, আর একজনের নাম উবাই ইবনে খলফ, যিবা হযরত বেলালের সিনার উদ্দি ফাত্তর তুলি দিয়িল, আর একজনের নাম উতবা, আর একজনের নাম শাইবা। আরবর বড় বড় গেড়ের জারুগা অলর নাম হইলাম দে। গোডা দিনটা ভর হইজ্জা ফজাত তোয়াই ন ফাইলে লাতি অলা লই অইলে বাজাই দিত। উন এত সেটিং আছিল। হডিয়ার? আচ্ছা, হন নি? আরবর জমিনত। আল্লাহর পেয়ারা মাহবুব নবী যখন সিজদা দিলেন, আরবর জমিনত অলিদ ইবনে মুগিরা, কি নাম কইলাম? অলিদ ইবনে, এবং তফসির লই মিলাইয়ো, তোয়াই ন ফাইলে আঁরে খবর কয় আছে আইজো। অলিদ ইবনে, আহা, এতর উগ্গা বলে উডর বারাল আঁর নুর নবীর ফিডির উদ্দি তুলি দিয়ে। কিয়র বারাল? আহা। বেশি কষ্ট অইয়ে হদ্দে আঁর রসুলত্তে মাথা মোবারক তুলতে। মানে ইসলাম ফুল ফুডের দে, ইবারে শেষ গরি দের দে। লিয়ুতফিউ নূরাল্লাহ ওয়ালাউ কারিহাল কাফিরুন। নূরের বাত্তি ইয়ানরে নিবাই ফেলার দে। ধ্বংস গরি দের দে। এ মাদ্রাসার ছাত্র অল ইক্কা চা। ভাত খাবাই না, বইস্যা গুরার দে। ভাত খাই না? আরে যারা খাওয়ার নি? মাদ্রাসার ফোয়াল ভাত খাই নি ফুসার লইতে। তো ন খাইলে উনো ভাত খাবাই দেও না। ইতারা ভাত হডে খাইবো? সারা ছোড ছোড ফোয়াল ভাত খাই না? হডে খাইবো? এডে ওষুধ খাবাইবো না? ন মাতের, ইতারা তো ফুসার ল। বোয়াই ন লইক্কো, এনে ফুসার আসার ল, এনে ফুসার ল। কমিটির ভাই অল কও। ফোয়াগুন যা মাদ্রাসার ফোয়াগুনর ভাত খাবো। এ যা, উডি যা। হন হুন অফরাধ। সোয়াব আরো মিলাদত্তুন বেশ অইবো উনর ভাত খাবাইলে। যা, শুধু ওয়াবি মাদ্রাসা ন ফরিবি। এতে নিজে তোরা দোজখত গলাবি, আঁরারে দোজখত গলাবি উয়ারে। সুন্নি মাদ্রাসা যা, ইন্দি লাইন ধরা, চা তো। ফোয়া হদো ফোয়া, এরে উন তো ফোয়াইত্তে ভাত খাবি, উন রোজা লাগাই দিবো আনি। আবার সাইড না। হয়তো মানুষ ঠিক না। ফোয়া বাদ দো আগে। আরে, গুরো গুরো ফোয়া মাদ্রাসার বসারে। ফুসার লইলাম বুলিয়া না, নইলে তো উনতে ফজরর আজান দিয়াইতি। ও বাবা, সামনে আইয়ো। এক্কে আইয়ো, দরুদ শরীফ পড়ো। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ ইসলামের প্রথম খলিফা সিদ্দিকে আকবর, বলো ইসলামের প্রথম খলিফা। জানের থেকে ভালোবাসতেন সিদ্দিকে আকবর, বলো জানের থেকে সিদ্দিকে আকবর, বলো ইসলামের প্রথম খলিফা। সাফা মারুয়াতে ছিলেন সিদ্দিকে আকবর, জবলে নূরে ছিলেন সিদ্দিকে আকবর, গারে সুরে জান দিলেন সিদ্দিকে আকবর, বিপদে আপদে ছিলেন সিদ্দিকে আকবর, বলো বিপদে আপদে ছিলেন, বলো ইসলামের প্রথম খলিফা, বলো ইসলামের প্রথম খলিফা। সুবহানাল্লাহ। শান্তি লাগে না? বইয়ন। সামনে টানো, ইয়ো ভাই, এহন দুই তালা গরা ফরিবো দে। গেড়ির উদ্দি বইত ফারিবো দে, ইয়ার সুযোগ আর নাই। আর জাগা নাই, আর সুযোগ ফাইলে চাবি বইয়ো। এক্কানা এক্কানা চাবি যো। ওই, ওই। মানুষ তো ন আছে, দেখুন আইল কত্তু। হাঁই আসছি দে, 10-12 হাজার মানুষ দেখিলাম দে। আয়, খরা আছিল তো। শান্তি লাননি? আইজো কি লাদ্দে শুরু গল দে না ভিতরে। অলি টিভি নে? ফরি গিয়ে। নাম ক, অলি টিভি নে? কাফের। দয়াল নবী যখন সিজদা মোবারক দিলেন, ওয়ালিদ ইবনে মুগিরা আমার পেয়ারা রসুলের পিঠের উপর উটর ভারাল তুলে দিল। বেশি কষ্ট হতে লাগলো। নুরুন নবী শেষ পর্যায়ে দুই নয়ন মোবারক দি চোখের পানি ছেড়ে দিল। ও বারি তাআলা, ইসলামের দাওয়াত দেওয়ার জন্য বলতেছেন, আমি বলতেছি, কাফেরেরা তো অত্যাচার শুরু করে দিল আমার উপর। কেউ মাথা বুলো ন গরিবো ভাই। মাহফিলরে গুরুত্ব দিও। মসজিদের মধ্যে একটা দুনিয়াবি কথা বললে কবুল হয়েছে এরকম 40 বছরের নেকি চলে যাবে। আর রসুলর মাহফিলত কেউ যদি মস্কারি করে, লানাতুল্লাহি আলা শাররিকুম, সঙ্গে সঙ্গে ইমান যাইবো গই কর দে। ইয়ানত্তুন ইয়ান কঠিন বেশি। গিয়া এই মোবাইল ঘুরদ্দে ফোয়া ইবারে, তুই এইল্লা ঘুরানোত তাইলে আঁর ওয়াজ ডিস্টার্ব গরি ফেলাবি। ওই দরুদ শরীফ ফইল্লে তো ঘুরাবি দে। তুই তো বুঝতে ভুল অর ওডা। যেত্তে শিয়ার ফরিগুম, দরুদ শরীফ ফরিগুম, এত্তে ঘুরাবি, এই তো তুই ধরি লাবি, আঁই হইয়ুম তোরে হত্তে ঘুরাবি। হ্যাঁ, কারণ মানুষর সেন্স লড়ি যার গই। এডে তুই তো দুয়ো উগ্গা আইস্যস দে না। দুই চাইর 20 50 চ্যানেল আঁরে ন টানা সময়ে। ইক্কে ধরি রাখ, ভাই, সেন্স লড়ি যার গই মাইনষর, ইক্কে ধরি রাখ। আঁই আগে গোছাই, তুই আরেক্কানা ফিছে যাইলে আরো কম অইতো। আচ্ছা, তক। এডে ফদ্দা দিয়ে ফেলা মা বইন অলর লাই। চান না? ও মা জননী চ, ফদ্দা অনারারে দিয়ে, অনারার ফদ্দার ওয়াজ গইল্লে আঁর ফদ্দা উল্টাইবে। ইয়াল্লাই, তো আঁই আগে ইক্কে ন যাই, আগে ইক্কে সামালি। ওই তক। তইলে নামাইতো। কিয়র ভারাল দিয়ে দে? আহা। দয়াল নবী সের মোবারক তুললেন, তবু ওয়ালিদ ইবনে মুগিরাকে বদদোয়া করে নাই। ইবা তো মায়ার নবী, দয়াল নবী, সহজে বদদোয়া গরানি নুয়াইয়্যো কও না। আহা। ওয়ালিদ ইবনে মুগিরা কর, না, আঁরে তো কিচ্ছু ন কর। উটর ভারাল তুলি দিয়ে দে। শেষ পর্যায়ে আঙ্গুল দেখাই দেখাই কর দে, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ধর্ম ব্যাপারী। ধর্ম ব্যাপারী ডাক দে। তো আঁর নবী কিছু ন কর। শেষ পর্যায়ে গ্রামে সমাজের যুবক যুবক ছেলেদেরকে নিয়ে আমার পেয়ারা রসুলের পিছনে লেলিয়ে দিলেন, এ আব্দুল্লাহর বেটা, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে পাগল ডাকো। নাউজুবিল্লাহ ন কইলে কবিরা গুনাহ অইবো। নাউজুবিল্লাহ ন কন মানে তুই সমর্থন গরিবো কথা ইয়ান। হদুয়া জিনিস খেয়াল গরিবো। কেউ মাইকত যদি কয় আখারাত বলতে কোনো শব্দ নাই, ইবা শুধু এইল্লা এইল্লা গরি দে কাফের অই গিয়ে গই। এই যে কন নি? কেউ মাইকত যদি কয় দে আখারাত বলতে কোনো, উইবা শুধু কির গে দে? মুখে কওয়া ন ফরে, কিলাইর গে দে? কাফের অই গিয়ে, ইমান গিয়ে গই। হদুয়া জিনিস খেয়াল লাইবে। আহা। ইন্দি মাতে দন। কমিটির ভাই অল দুর্বল। অনরা তো কন্ট্রোল গরন ইন ফরজ। আদব কায়দা ন তাইলে বাজি বাড়ি যাগো শোনো যদি। এডে কোনো দরকার নাই তো, তুঁই ছাড়া এডে চলের তো। এডে সিদ্দিক আকবরর তারিফ আজীবন ন গইল্লো, আর নুরুন নবীর তারিফ আজীবন ন গইল্লো, গৌস ভান্ডারির তারিফ আজীবন ন গইল্লো, উন তোলায় তোলায় দাম আজীবন তাইবো। উন গরি দি কিল্লা, নিজেরে নিজে দামি গরি দি। আঁরারে আঁরা বাঁচাইবাল্লাই কোনো লাইন বার গরি দি। ঠিক নে? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, আবু বকর সিদ্দিক রাদিয়াল্লাহু, আবু যর জিজ্ঞাসা গরের দে, আঁর নুরুন নবীর জানাজা হনে ফরাইবো? হদে ইয়ান শিক্ষা দে না। কি গইরুম আমিরুল মুমিনিন? ও উমর, কি কেন গইত্তাম? میں نازاں تو نہیں فن و فر، مگر ناصر یہ دوا ہے۔ ثنائے مصطفیٰ کرنے۔ প্রশংসা গরিবে দে। লাইন ধরি ধরি আঁর নুরুন নবীর প্রশংসা গরো গই, নিজর জীবন দামি গরিতো মনে হইলে। জানাজা নু, জানাজা মানে ওয়া দোয়া বুলি হাজাল মাইয়াত। যিবা গুনাগার ইবার লাই দোয়া গরে দে মরি গেলে, আঁর নবী অইলদে আল আম্বিয়া লা ইয়ামুতুন। নবীর মৃত্যু নাই। তোঁয়ারে তোঁয়াই দি আমি গইত্তো মনে হইলে আঁর নুরুন নবীর প্রশংসা গরো গই। ثنائے مصطفیٰ کرنے سے فن میں لا نہیں ہوتا، محمد کے غلاموں کا فن میں لا نہیں ہوتا۔ صلاۃ یا শান্তি লাগান না। খবরদার, আদব গরি চলো। আইয়ন ভাইঅল, মুরব্বিঅল, আঁর রসুল এত কথা হঅদ্দে, অলিদ ইবনে মুগিরা এত কথা হঅদ্দে, দয়াল নবী বদদোয়া গরিগিয়ে না? এক্কা বড় গরি হঅ। হরে বদদোয়া করে নাই। শেষ পর্যায়ে এলাকার যুবক যুবক ছেলেদেরকে নিয়ে অলিদ ইবনে মুগিরা বলা শুরু করে দিল, আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে তোমরা পাগল ডাকো। আল্লাহ হদ্দে, আঁর নুরুন নবী কিছু হইতো নু, আঁত্তু হোয়া ফরিবো দে। আঁরে এন মায়ার নবী বানাই দে কিছু। এনে 50 রাকাত, 50 অক্ত দি ফেলাই দে লইয়েরে আইগিয়ে গই দে, কিছু হইয়ে না। ইবা এত্তর মায়ার নবী। খোদায় যা দিয়ে তা নিয়ামত। আঁরে মারিলেও নিয়ামত, কারণ আঁর খোদাত্তু কম লাইলে নাই কিরকম। আঁর নুরুন নবী কিছু, আঁত্তু হোয়া ফরিবো দে। এত কিছু হইয়ে তো আঁর নুরুন নবী বদদোয়া। ইয়া রাসূলুল্লাহ, অলিদ ইবনে মুগিরারে অনে কিছু ন হইলেও আঁত্তু হোয়া ফরিবো। অনরে কেনে ফাগল ডাকিল? লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল, মুহাম্মাদুর। লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো ইলাহ। আল্লাহ ইবা চোগে দেক্কি নে? দেক্কি নে? কিন্তু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা আল্লাহর লয় বাজাইন্না না? বাজাইন্না না? তইলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরুন নবীরে মক্কা মদিনার মানুষ দেইক্কে না? তইলে নুরুন নবী হলো খোদা চাওয়ার আয়না। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। মুসলমান। জিন্দাবাদ। আকিদায় মুসলমান। জিন্দাবাদ। কলমে মুসলমান। জিন্দাবাদ। তোরা বুড়া মানুষরে লাগাই দিস দে না। কেদুয়া জোয়ান থাকতে হডে গেইয়স? বিয়াস তুই বলে বুঝো না তোরা। স্যার, ওই ভোট আইবো দে এত্তে, না তারে ফাম দি দি গালর ফেনা আই যাগই ভাই। ফুলত্তুন পবিত্র হদে। ইতার ফাফেগুন এক ফাল্লা তুলিলে, গোডা দুনিয়া এক ফাল্লা দিলে ইতারগুন বাড়িত আইবো। স্লোগান দিবা। বদরর যুদ্ধ জয় গরি নুরুন নবী নিজে স্লোগান দিয়ে। খবরদার। আঁর নুরুন নবী অইলদে খোদা চাইবার। نہیں دو جہاں میں مثالِ محمد، جمالِ خدا ہے کمالِ۔ সুবহানাল্লাহ। ঠিক নে? খোদা চাইবার। ঠিক নে? وہ نورِ محمد ہے، وہ نورِ خدا کا، وہ نورِ محمد ہے، وہ نورِ خدا کا، محمد کا صورت ہے نورِ خدا کا۔ وہ نورِ محمد ہے، وہ نورِ خدا کا، محمد کا صورت ہے نورِ خدا کا۔ اگر حسن آقا احمد کا جبیں پر نہ ہوتے، تو سزا دو فرشتوں کا کیا حال ہوتے۔ সালাতুন ইয়া। ইসলামের প্রথম খলিফা সিদ্দিক। বলো, ইসলামের প্রথম খলিফা। জানের চেয়ে ভালোবাসতেন। এক্কান গলা ছাড়ি হইলে গম অইতো, ইবা ইসলামের প্রথম খলিফা। ইবার নাম লওনর উয়ারে গুনাহ মাফ দে। ইসলামের প্রথম খলিফা। বলো, জানের চেয়ে ভালোবাসতেন। মিনা মুজদালাফাতে সিদ্দিকে আকবর, বলো, মিনা মুজদালাফাতে সিদ্দিকে আকবর বিপদে আপদে ছিলেন। বলো, বিপদে আপদে ছিলেন। বলো, ইসলামের প্রথম খলিফা। সালাতুন ইয়া। আঁর নুরুন নবী হইতো ন। রসুল পাক কিছু বলবে না। হনে হইতো হদ্দে? আঁর দয়াল নবী ইবা মেহমান। নুরুন নবী ইবা। কিয়ামত পর্যন্ত রসুল মেহমান। آقا ہے رحمت والے، آقا ہے رحمت والے، نورانی کملے والے، آقا ہے رحمت والے، نورانی کملے والے، دونوں جہاں کی مہمان، نبیوں کا ان کا مہمان۔ আঁর নুরুন নবী ইবা আঁরাল্লাই। صلی علی محمد، سلم علی محمد، صلی علی محمد، سلم علی محمد۔ عرش بری کی مہمان، نبیوں کا ان کا مہمان۔ এডেরও ন, এডেরও। বড় গরি হ। مستیوں نے جوڑ دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے اور روشن ایمان کی۔ ہاتھوں میں توحید کا عرفان آ گیا، کملے والے آپ کا مستانہ بن گیا۔ যারে বানায় খোদা মাস্তানা অই হদ্দে। লামকানর খোদা দেওয়ানা অই গিয়ে গই দে। এ নুরুন নবী ইবা বানাই। বড় গরি হ। আল্লারে সর্বজনে মানে, সর্বদলে মানে, সর্বজাতে মানে। কেউ ফোরা হর, কেউ ঈশ্বর হর, কেউ ভগবান হর, কেউ গড হর। হারা হর দে? আল্লারে মানে, কিন্তু আঁর নুরুন নবী লই বাজাই দে। ঠিক নে? হ্যাঁ। আইয়ন কি বুঝাইতাম চাইলাম, ভাইঅল, মুরব্বিঅল? অলি টিভি নে? এত হতা হইয়্যে তো আঁর নুরুন নবী কিছু হইয়্যে না? কিছু বলে নাই। হোয়া শুরু গইল্যে তখন। বড় বড় 10খান, বড় বড়। এডার মইধ্যে ছোড যিয়ান, عتل بعد ذلك زنيم। عتل بعد ذلك زنيم মানি যারগুয়া। জনিম মানি আল্লায় বাছি বাছি 10খান বড় হতা হইয়্যে ওয়ালিদ ইবনে মুগিরারে। আর রসুল পাকের সঙ্গে যখন মশকরা করতে লাগলো, 10টা বড় বড় কথা ওয়ালিদ ইবনে মুগিরাকে আল্লাহ বলতে লাগলেন, এত্তুন ছোড যিয়ান হইয়্যে عتل بعد ذلك زنيم, জনিম মানি জারজ, জনিম মানি আমার পেয়ারা রসুলের সাথে যারা মশকারি করবে, তারা হলো জারজ সন্তান, আমি আল্লাহ বলে দিলাম। যারা দয়াল নবীর লই বেয়াদবি গরিবো, তারা ইয়া রাসূলুল্লাহ, আঁই আল্লায় হই, অনর জবানদিও হঅ। যারা নুরুন নবীর লই বেয়াদবি গরে ইবা কি? হনে হদ্দে? عتل بعد ذلك زنيم। আঁই আল্লাহ হই, অনর রসুলর জবানো উনাই দঅ, এক্কানা সমর্থন গরি দঅ। আঁর রসুলে পাক অলিদ ইবনে মুগিরার চেহারার দিকে তাকাইলেন। এই অলিদ ইবনে মুগিরা, এত বেয়াদবি করতেছ কেন? আমি তোমাকে বদদোয়া করি নাই, বড় কথা বলি নাই। কিন্তু আল্লায় দলিল করে দিল, শেষ পর্যায়ে আমার থেকেও দলিল করতে হয়। মনে অদ্দে তুই জারজ, এসে হঅর নি? জার গরি। কি? জার গো, তুই নইলে জারজ, নইলে তুই আঁর লই লেখা গর। তোর লই আঁর লই হইজ্জা না, ফজার না, কিচ্ছু না, কান ধর্মের দঅত দি দে না। এসে হঅর নি? শিয়ানার লগে শিয়ানা থাকে। শিয়ানা অলর লই? হঅ না, শিয়ানা অলর লই শিয়ানা থাকে। ঠপ গরি বন্ধু অলর হানত বাজি গেইয়ে গই। নুরুন নবীর জবানের ভাষাটা বন্ধুদের মাইন্ডের মধ্যে লাগলো। ওই অলিদ ইবনে মুগিরা, ছোটবেলার থেকে এই পর্যন্ত দেখেছি মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের লাইফের জিন্দেগিত কুনুদিন মিথ্যা কথা বলে নাই। উনি আমানতদারির মধ্যে এক লম্বর। আইয়ামে জাহেলিয়া যুগ, খারাপ যুগ, নিকৃষ্ট যুগের মধ্যে, এত খারাপ যুগের মধ্যে কাফেরেরা আল-আমিন বলতে বাধ্য হয়েছে। ঠিক না? জিন্দেগিত ইবা কিয়র কেঁচাইলো ফারা ন দে, من لسانه ويده, মুখদি আকদি, কেউ কষ্ট ফাদে, কেউ শরীরত কোনোদিন আঘাত ন দে। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ধর্ম এটা, আমরা না মানতে পারি, মানলে মানলাম, না মানলে না মানতে পারি, কিন্তু হঠাৎ করে যে তোমাকে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে জারজ বলে দিল, তোরে যে জারজ কই ফেলাইল মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবা তো বয়সত কোনোদিন মিছা কথা। তুই হনো ওটা তোর মাত্তে ফুসার আসার লবি নে? ইয়া কথা তোরা ফুতাইনি তো আঁরা খাই ফেলাবি ফারি। না, এ বাইজ্জে না? কারণ মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়সত তো কোনোদিন মিছা কথা। এখন তোরে বট করি ডাই ফেলাইল দেখি। তুই ওরা তোর বেড়া সন্দেহ খাইছে আর তিয়া। কারণ ইবা জীবনত ইবা কোনোদিন। কোরআনর দলিল করলেন, يعرفونه كما يعرفون أبناءهم। ঠিক আছে না? يعرفونه كما يعرفون أبناءهم। দয়াল নবীকে আরবের মানুষ এত চিনা চিনতো নিজের ছেলের থেকেও বেশি। মানে নাই কেন? শুধু ক্ষমতা চলে যাবে। ঠিক নে? কাম বড় গরি কও না। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তোরে কি ডাইক্কে? এ বন্ধু অলত্তু সন্দেহ আইস্যে না? ইকে মাথা ন ঘামাইস। তুই আর মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাথা ন ঘামাইস, বাই যে ফুসারে যা লগে যা। বাই যাই রে। বাই যাই রে। এক্কান ফুসারে যা। মাথা আবার টন্নর গরি ধরি গেইয়ে গই। অলিদ ইবনে মুগিরা কদ্দে, তার এক ফেঁচত বাজিলাম বা আল্লাহ। বন্ধু অলে সন্দেহ আনি ফেলাই। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে মিছা কথা ন কঅ। محمد سر قدرت ہے، رمز اس کا کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا সন্দেহ জালত বাইজ্জে না? কারণ রসুলে পাকর জবানে পাক ইয়ান দলিল। নুরুন নবীর জবানে পাক ইয়ান। زندگی میں پارہ پارہ ہو گیا، زندگی میں پارہ پارہ ہو گیا، شکل صورت نور والا موقع میں آ گیا، نام عظمت نور والا رہ گیا۔ زندگی میں پارہ پارہ ہو گیا، آمنہ کی نور صورت مدینہ میں رہ گیا، حلیمہ کی نور والا آ گیا۔ زندگی میں پارہ پارہ ہو گیا۔ صلاۃ یا বাইজ্জে না? যিবা বেয়াদব, ইবার মা বইন চিনো নি? যিবা বেয়াদব, মার গেঁডির উদ্দি যাই তলোয়ার ধরি গিয়ে ভাই। হাত্তুন বেডা লইয়স হ। হাজি আব্দুল্লাহর বেটা মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরে কি ডাইক্কে? হাত্তুন বেডা লইয়স হ। মায়ে বলে মিডে মিডে আঁসের। হদে তুই এতদিন বাদে না সজারাত দে। তার মানে মায়ে হদে আঁই কাফের অইত ফারি, আঁইও জানি আব্দুল্লাহর বেটা মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কোনোদিন মিছা কথা ন কয়। মিছা কয় নি? মায়ে হদে আঁইও। তইলে তোরে আজি বউত দিন বাদে কি ডাইক্কে? জারুগা ডাইক্কে, হদে বেলাইন তো পরিষ্কার। এডে এক ফোঁটা কি নাই? তার মানে তোর বাপ জমিদার আছিল, তোর বাপর টিঁয়া ফইসার অভাব? তোর বাপর টিঁয়া ফইসার অভাব? মগর ইজারা। কি আছিল দে? ইজারা মানে 10 ফোয়ার বাপ, ঠিক নে? বরবাদ রে, বরবাদ। বরবাদ। ওরে, এত ধন সম্পদ এগুলো কে খাইবে? শেষ পর্যায়ে আমাদের ঘরে একটা রাখাল ছেলে ছিল, ওর থেকে অবৈধ সম্পর্ক করে তোমাকে আমি পেটে নিয়েছি। দলিল অইয়ে না? নুরুন্নবীর জবান দলিল অইয়ে না? نورِ عظمت نورِ والا رہ گیا، نامِ عظمت نورِ والا آ گیا، مصطفیٰ کی عظمت والا رہ گیا، زندگی میں پارہ پارہ ہو گیا۔ صلاۃ یا কিয়ামতের জন্য দলিল হয়ে গেল, কিয়ামতের জন্য দলিল হয়ে গেল। পৃথিবীর কোনো প্রান্তে যদি আল্লাহ, আল্লাহ রসুলের শানে মশকরা করে, অলিয়ার শানে কেউ, অলি আল্লাহর শানে, আল্লাহর বন্ধুদের সাথে যদি কেউ মশকরা করে, বুঝবেন না কোনো না কোনো কিনার দি ওর থেকে জারসের লেশম আছে। ঠিক নে? আঁই কই দে না? হনে কই দে? আঁই মুখপাত্র হিসেবে উনাই দিই দে। কই দে হনে? এডেও কেউ যদি এই এলাকাত যদি আঁর রসুলর শানত ভিতরে কেউ বেয়াদবি করে, ইতেত্তে ফুসার লইবো দে, ওডা তোরে আঁরাত্তে সন্দেহ লার। তোর মাত্তে যে এখনো ফুসার আসার লবি নি চা। হাছা কন নি? কারণ এইল্লা হতা কদে যিবাত্তে লাইনত কি অইয়ে? বেলাইন অইয়ে। যিবা লাইনত কি অইয়ে? ইবা হদে এগুনে। এডে কিয়রে গাইল দিয়া ফরে না? ন দঅ দে ভাই, সিলফ লেখি দি ফেলাই দি। আল্লাহ বুঝিবার তৌফিক দঅ। আহা। মক্কাত্তুন মদিনা হিজরত গরেদ্দে এই টাইমত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে এক্কান দিন বলে ইশারা দিল দে। আবু বকর সিদ্দিক, লাব্বাইক ইয়া রাসূলুল্লাহ, মনে হয় যে কোনো একদিন মক্কা থেকে মদিনা আমি কি করব? এদিন অইতে রাইতর ঘুম হারাম গর দে। আরো আইয়ো না, আরো আইয়ো না, বই, আরো আইয়ো। আর বউত আইয়ো, এডে আইয়ো। আইয়ো ভাই, সামনে আইয়ো। সুন্দর লাগা ফরিবো তো। ইয়ানা গামলার। ওই যা ভাই, সুন্দর লাগ। আর বেন্নি উঠ্টু, মাঝখান ভাঙ্গি বসত। ওই আর। এই থাক। ওই যা। কারণ খোঁড়া টোঁড়া ফত্তিন ব্যবহার তো এত ঠিক থাইত ফারের না। এখন আঁরার খাইয়েরে ফরিবার লাই। তারফরে না ঠিক গরিবো ইতে। আঁরার ফরার ফরে ঠিক গরিবো দে। মাঝখান ভাঙ্গি। ওদিনে রওজানত ফাল্লা। রওজান, রওজান। সালাতুন ইয়া ফরিয়েরে উজুত্তু আইদ্দে দে, ঠ্যাং দেখা যার, উজুর ন দের। আঁর হদে কিরে ও কাটে গেল গই। দুই চাইর ফাঁচ ছয় আছিল। রে, ঠ্যাং উনাস পারন উড়ি লই। হড়ে যাইছে এখন। ইন্দি ফিছদি বাঁশ ন দে পারলে একেবারে গিয়ে গিয়ে। বুঝি গেছো তো? বাঁশ ন দস, বাঁশ ন দিলে চেয়ার ন দস, তো সার গিয়ে। চেয়ার দিলে তো একেবারে যাইতো, কারণ চেয়ার গান লাড়াচাড়া বেশ চলে। এই। তইলে আল্লাহ বুঝিবার তৌফিক দঅক। আমিন কও না। আহা, সিদ্দিকে কাকা আবাজ গরো না। একদিন কই দে, আল্লাহ ডাক দিলেন, হুকুম করে দিলেন, আইয়ো, লব্বাইক ইয়া রাসূলুল্লাহ, আঁই হাজির, হাজির অইলে কি আইয়ো। এদিন লাতিয়ান নুরুন নবীরে খাই ফেলাইবার লাই, জানে খাই ফেলাইবার লাই কেন চেষ্টা গইল্লো চঅ। ঘিরে ফেললেন চতুর্দিকে, দয়াল নবীকে ঘিরে ফেললেন চতুর্দিকে, দয়াল নবীকে ঘিরে ফেললেন। এন ঘিরে ঘিরে দে একজন একজন লাগি, একজন একজন লাগি বাজি। আঁর নুরুন নবী যেন যাইত ন ফারে। ইসলামের বাত্তিরে একেবারে কি শেষ গরে? وداعيا إلى الله بإذنه وسراجا। সূর্য উডিবো দে ইবা কিয়ে থামাইত ফারিবো না? لا الذي ببكة مباركا وهدى للعالمين। মক্কা শরীফের মতো।